हाय फ्रेंड्स रोज़ क्लास वच्चेसि रीजनिंग लोनी फ्लोर पजिल चेप्तुन्नानु फोर पजिल अंतक मुंदु ना चैनल नी सब्सक्राइब चेसुकोंडि लेटेस्ट अपडेट कोसम शेयर चेयंडि लाइक चेयंडि कमेंट चेयंडि अंड पक्कन उन्न बेल ऐकान नी कोट्टंडि। इप्पुडु नेनु चेप्पे क्लास फ्लोर पजिल इला क्वेश्चन इस्तारु दीनिकि 5 क्वेश्चन्स उंटायि इदि बैंकिंग एग्जाम्स कि अंड कॉम्पिटेटिव एग्जाम्स एदैना गानी गवर्नमेंट एग्जाम्स की इला क्वेश्चन्स वस्तायी। 8 पीपल जे के एल एम एन ओपी अंड क्यू लिव ऑन सेपरेट फ्लोर ऑफ एंड 8th फ्लोर बिल्डिंग ग्राउंड फ्लोर ऑफ द बिल्डिंग इज नंबर 1 ग्राउंड फ्लोर अनेदी नंबर 1 गा रासुकोवाली। द फ्लोर अबव 8 नंबर 2 अंटे 1 की पैन 2 రాసుకోవాలి। ద టాప్ మోస్ట్ ఫ్లోర్ ఇస్ నంబర్ 8 నంబర్ 8 అనేది టాప్ మోస్ట్ లో ఉండాలి। ఇక్కడికి ఈ క్వశ్చన్ అర్థం చేసుకొని పజిల్ చూడండి అండ్ దెన్ నెక్స్ట్ క్వశ్చన్ చూడండి। ఇక్కడ పి లీవ్స్ అండ్ ఆన్ ఈవెన్ నంబర్ ఫ్లోర్ పి అనే వ్యక్తి ఈవెన్ నంబర్ లో కూర్చోవాలి। 1 4 ఓన్లీ 4 పీపుల్ లీవ్ బిట్వీన్ పి అండ్ క్యూ పి అండ్ క్యూ కి 4 పీపుల్స్ కూర్చోవాలి। ఓన్లీ 2 పీపుల్స్ లీవ్ బిట్వీన్ జే అండ్ ఎం एम की अबव अटे जे लीव्स ऑन वन ऑफ द फ्लोर अबव एम की अबव फ्लोर लो जे कुछोवाली। जे लीव्स वन ऑफ द ऑड नंबर फ्लोर जे अने ऑड नंबर फ्लोर कुछोवाली अंड पी की किंदने कुछोवाली बिलो द फ्लोर ऑन विच पी लीव लीव्स पी अने किंदने जे उंडाली। ओनली 1 पर्सन लीव बिटवीन एल अंड के एल अंड के की मध्यलो ओक पर्सन मात्रमे कुछोवाली। L lives one of the floor K above K की above मात्रमे L उंडाली K की above L उंडाली। इकड़ N lives one of the floor above M M की floor लो N मात्रमे कूर्चोवाली। ई पजिल नी एला कूर्चोबेट्टाली अंटे फर्स्टली मनम इला नंबर्स वेसुकोवाली एला फर्स्टली इला नंबर्लु वेसुकोवाली इकड़ चूडंडी 1 सॉरी 8 7 6 5 4 3 2 1 बिल्डिंग पजिल अन्नमाट इदी। बिल्डिंग पजिल इप्पुडु क्वेश्चन चूस्तू आंसर चेसुकोवाली। इक्कड पी लीव्स एंड इवन नंबर फ्लोर पी लीव्स इवन नंबर फ्लोर कदा पी लीव्स इवन नंबर फ्लोर अंटे इक्कड पी अनेदी ओक प्लेस लो वस्तुंदी 6th ప్లేస్ లో ఒకటి వస్తుంది అండ్ దెన్ పి కి 4 పీపుల్స్ పి అండ్ క్యూ మధ్యలో కూర్చోవాలి। 1 2 3 4 అంటే ఇక్కడ కూర్చోబెట్టొచ్చు కదా క్యూ ఇక్కడ కూడా 1 2 3 4 ఇక్కడ క్యూ పొజిషన్ లో కూర్చోబెట్టాల ఇక్కడ క్యూ పొజిషన్ ఇక్కడ ఫస్ట్ పొజిషన్ లో వస్తుంది అండ్ దెన్ ఇక్కడ కూడా చూద్దాం ఇంకొక పజిల్ లో రాద్దాం। ఇక్కడ మిస్టేక్స్ ఫస్ట్ లోనే ఒక్కసారి చూసి అర్థం చేసుకొని చేయాలి। ఇక్కడ క్యూ 4th पोजिशन मिगली अंड नेक्स्ट क्वेश्चन चूद्दाम ओनली 2 पीपल्स बिटवीन जे अंड एम की 2 पीपल्स कुर्चोवाली एम की अबव जे कुर्चोवाली एम की अबव जे कुर्चोवाली। इक्कड़ सेकंड पोजिशन लो एम पेट्टुकुंदाम जे अनेदी 2 पीपल्स 1 2 5th पोजिशन लो जे वस्तुंदी। इक्कड़ एम की इक्कड़ चूडंडी एम पोजिशन वच्चेसी 4th लो रासुकुंदाम जे वच्चेसी 1 2 7th पोजिशन लो जे इक्कड एमुंदी एम के अबव जे पोजिशन जे जे इंकोकटी इला इक्कड रासुकुंदाम एम अनेदी सेकंड प्लेस लो रासुकुंटे 1 2 गैप लो जे। इक्कड इंका क्वेश्चन चूद्दाम जे लीव्स ऑन ऑड नंबर फ्लोर पी की कंपलसरी किंदने जे फ्लोर लो उंडाली अंटे इक्कड रासनेदी रांग अंटे इदी रांग पी की किंदने जे उंडाली पी की किंदने जे उंडाली रासम कंपलसरी ऑड नंबर फ्लोर लोने उंडाली जे ऑड नंबर फ्लोर लोने उंदी इक्कड जे अनेदी ऑड नंबर फ्लोर लो उंदी। नेक्स्ट ओनली 1 पर्सन बिटवीन एल अंड के की ओनली 1 पर्सन कूर्चोवाला L and K ఇక్కడ L and K కి ఓన్లీ 1 పర్సన్ L J పైన పెట్టుకుందాం L and K కి ఓన్లీ 1 పర్సన్
ఇక్కడ ఎల్ అండ్ కేకి ఓన్లీ వన్ పర్సన్ అంటే ఇక్కడ ప్లేస్ ఖాళీ లేదు, ఇక్కడ లేదు ఎల్ అండ్ కేకి, ఇది లేదు అంటే ఇది కూడా రాంగ్. ఇక్కడ ఎల్ అండ్ కే అంటే ఇక్కడ టూ, సారీ ఇది ఆల్రెడీ కంప్లీట్ అయింది. ఇక్కడ ఎల్ అండ్ కే అంటే టూ పర్సన్, ఇక్కడ గ్యాప్ లేదు, ఇక్కడ గ్యాప్ లేదు అంటే ఇక్కడ ఇచ్చినది కూడా రాంగ్. ఈ పజిల్లో చూసుకోవాలి. ఇప్పుడు నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఎల్ అండ్ కేకి లైవ్స్ బిట్వీన్ ఓన్లీ వన్ పర్సన్, ఎల్ అండ్ కేకి ఓన్లీ వన్ పర్సన్ రాశాను. కే అబవ్ ఫ్లోర్ ఎల్, కేకి అబవ్ ఫ్లోర్ ఎల్, కేకి అబవ్ ఫ్లోర్లో ఎల్ రాశాను. ఎం అబవ్ ఫ్లోర్ ఎన్, ఎంకి అబవ్ కంపల్సరీ ఎన్ ఉండాలి. ఇక్కడ మిగిలింది ఎన్, మిగతా ఇచ్చిన ఎయిట్ నెంబర్స్లో ఏది ఖాళీగా ఉందంటే రిమైనింగ్ ఓ అనేది మిగిలింది. ఇలా పజిల్ వచ్చింది. ఇప్పుడు ఇచ్చిన క్వశ్చన్ని మనం ఆన్సర్ చేద్దాం. ఇక్కడ హూ లీవ్స్ ద ఫ్లోర్ ఆఫ్ ఇమీడియట్లీ బిలో ఫ్లోర్ ఆన్ క్యూ, క్యూ కంటే ఇమీడియట్లో కింద ఉండేది ఎవరు? ఇక్కడ చూడండి, క్యూ కంటే కింద ఇమీడియట్లీ బిలో ఎమ్, ఎమ్ ఇస్ ద ఆన్సర్, ఫైవ్ ఇస్ ద రైట్ ఆన్సర్. హూ ఇస్ ద అమాంగెస్ట్ ఫ్లోర్ ఆఫ్ ది లీవ్స్ ఎక్స్ట్రీమ్లీ బిట్వీన్ జే అండ్ క్యూ, జే అండ్ క్యూకి మధ్యలో ఎవరున్నారు? జే అండ్ క్యూకి మధ్యలో కే, కే ఇస్ ద రైట్ ఆన్సర్. హౌ మెనీ పీపుల్ లీవ్ బిట్వీన్ ద ఫ్లోర్ విచ్ జే అండ్ ఎం, జే అండ్ ఎంకి మధ్యలో ఎంతమంది ఉన్నారు? జే అండ్ ఎంకి మధ్యలో వన్ టూ, టూ ఇస్ ద రైట్ ఆన్సర్. అండ్ దెన్ నెక్స్ట్ క్వశ్చన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ట్రూ రెస్పెక్ట్ టు గివన్ ఇన్ఫర్మేషన్, ఇచ్చిన క్వశ్చన్ ఇక్కడ ఆన్సర్ బేస్ చేసుకొని మనం చూడాలి. ఇది ఇచ్చిన దాంట్లో రైట్ ఆన్సర్ చెప్పండి. ఓన్లీ టూ పీపుల్స్ బిట్వీన్ జే అండ్ కే, జే అండ్ కేకి టూ పీపుల్స్ కూర్చున్నారా? లేదు, ఇది రాంగ్. ఎన్కి బిలో ఎమ్, ఎన్కి బిలో ఎమ్ అంట, ఎన్కి బిలో ఎమ్ కాదు, చాలామంది ఉన్నారనమాట ఎన్కి బిలో ఎమ్ అనేది. ఇక్కడ నన్ ఆఫ్ ది ఇన్కరెక్ట్, అది మళ్ళీ చూద్దాం. లోయర్ మోస్ట్ ఫ్లోర్ ఓ, లోయర్ మోస్ట్ ఫ్లోర్ ఓ, లోయర్ మోస్ట్ అనేది ఓ కదా, ఇక్కడ లోయర్ మోస్ట్ ఫ్లోర్ ఓ ఇస్ ద ఫోర్త్ ఆప్షన్ ఈజ్ కరెక్ట్. హూ ఇస్ ద అమాంగెస్ట్ ఫాలోయింగ్స్ లైవ్స్ సెవెంత్ నంబర్, ఫ్లోర్ నంబర్ వచ్చేసి ఎవరు? సెవెన్లో ఉన్నది ఎన్ ఇస్ ద కరెక్ట్ ఆన్సర్ ఇస్ ఫిఫ్త్ ఆప్షన్ ఈజ్ కరెక్ట్. ప్లీజ్ థ్యాంక్ యూ ఫర్ వాచింగ్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.